މަކަރުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޫންނާނެ. ހިތަށް ވައުދު އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. ﷲ ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅު ވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ ކަމެއް. ކަނޑައެޅިގެން. މީޑިއާ ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އޮތް ސަރުކާރަކާ ދިމާކުރާ. ކޯލިޝަންގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުއާ އެމްޑީޕީގެ ރައީސް މުޙައްމަދު ނަޝީދު ހޫނުފެނަށް ވެއްޓޭ ކޮންމެ ފަހަރަކު އިދިކޮޅު މެމްބަރުންގެ ކޮންމެވެސް މައްސަލައެއް އުފަންކޮށް ޕޮލިހަށް ހާޒިރުކުރޭ. އެގޮތުން މިހާރު ރައްޔިތުންގެ އަޑު އެންމެ ގަދަވެފައިވަނީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ނިންމަވާ ދެއްވި ފްލެޓްތައް ހަވާލުނުކޮށް ލަސްވާ މައްސަލާގަ ކަމަށް ވާއިރު، އެކަމުގެ ރުޅީގަ ކުރީގެ ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއިރު ދެދަޅައަށް ދަނީ ފުލުހަށް ހާޒިރުކުރަމުން. ޑޮކްޓަރ މުޢިއްޒު ފުލުހަށް ހާޒިރު މި ކުރަނީ ނޫމަޑިއަށް ބަދަލު ދިނުމުގެ މައްސަލާގަ ސުވާލު ކުރުމަށް ކަމަށް ބުނޭ. ސުވާލަކީ، ބަދަލު ދިނީ ނޫމަޑިއަށް އެކަނިތޯ؟ ދައުލަތުން ގެއްލުވާލި 1.8 ބިލިއަން ރުފިޔާ އަނބުރާ ދައުލަތަށް ހޯދުނީތޯ؟ ޖީއެމްއާރްއިން ދައުލަތަށް ދެއްކި ކަމަށް ބުނާ ފައިސާގެ ތެރެއިން ގެއްލިފައިވާ 323.83 މިލިއަން ރުފިޔާވެސް ހޯދުނީތޯ؟ ޖީއެމްއާރްއިން ދައުލަތަށް ދައްކަން ޖެހިފައި އޮތް ޓެކުހަށްވާ 316.11 މިލިއަން ރުފިޔާ ދައްކާ ޚަލާސް ކުރީތޯ؟ ސީޖީޓީއަށް ބަދަލުގެ ގޮތުގަ ދިން 22.7 މިލިއަން ރުފިޔާ ކޮބައިތޯ؟ ދީބާޖާ ބަދަލުގެ ގޮތުގަ ދިން 348 މިލިއަން ހޯދާކަށް ނުވޭތޯ؟ ކޯލިޝަންގެ ޕާޓްނަރު ސޭޓު ގާސިމްގެ މަސްލަހަތު އޮންނަ ޑަބްލިއުއޭޓީއަށް ބަދަލުގެ ގޮތުގަ ދިން 130 މިލިއަން ހޯދަން ކެރޭނެތޯ؟ ބީއައިޖީއަށް ބަދަލުގެ ގޮތުގަ ދިން 78 މިލިއަން ރުފިޔާގެ މަތިން ހަނދާން ނެތުނީތޯ؟ ވިމްލާއަށް ބަދަލުގެ ގޮތުގަ ދިން 78 މިލިއަން ރުފިޔާގެ އިތުރުން މަންދު ކޮލެޖަށް ބަދަލުގެ ގޮތުގަ ދިން 50 މިލިއަން ރުފިޔާ ހޯދާކަށް ނުވޭތޯ؟ ދައުލަތުން ހިންގި އެކިއެކި ކޮރަޕްޝަންގެ މައްސަލަތައް ބެހެއްޓުމަށްފަހު، ސުވާލު ކުރުމަށް ހަމައެކަނި ހާޒިރު ކުރެވެނީ ޑޮކްޓަރ މުޢިއްޒު ކަމަށް ވުމުން، ސަރުކާރުގެ އިޚްލާޞްތެރި ނިޔަތް ކިތަންމެހާވެސް ސާފުވެއްޖެ. މާ ދުރުނޫން މާޒީއަކަށް ބަލާލިޔަސް ކަން އޮތީ ހަމަ އެގޮތަށް. މިއަހަރު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އެމްޑީޕީގެ ޓިކެޓުގަ ވާދަކުރުމަށް ކަނޑައެޅިފައިވާ ކެންޑިޑޭޓުން ތައާރަފްކޮށްދިނުމުގެ ޖަލްސާއަށް ރައްޔިތުން ފިނި މަރުހަބާއެއް ކިޔާ ޖަލްސާ ފަޅުފިލާ ވަރަށްވެސް މީހުން ހާޒިރުވެފަ ނުވުމުން އެކަމުގެ ރުޅިގަނޑުވެސް އެމްޑީޕީގެ ރައީސް ބާލާފަ ވަނީ މާލޭގެ މޭޔަރުކަމަށް ވާދަކުރުމަށް ނިންމާފައިވާ ޑޮކްޓަރ މުޢިއްޒަށް. އެގޮތުން މުޢިއްޒަކީ ރާއްޖެތެރޭ މީހެއް ކަމަށާ، މާލޭ މީހުން ރާއްޖެތެރޭ މީހަކަށް ވޯޓު ދޭކަށް ނުޖެހޭނެ ކަމަށް އެމްޑީޕީގެ ރައީސް ވަނީ އެ ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން ހަރު އަޑުން ގޮވާލާފަ. ސަރުކާރަށް ރައްޔިތުން ކުރި އިތުބާރު ގެއްލި، ތާއީދުވެސް ގެއްލިފައިވާކަން ޔަގީންކުރެވުނު ހިސާބުން ތަފާތު ތުހުމަތުކޮށް ޑޮކްޓަރ މުޢިއްޒު ފުލުހަށް ހާޒިރު ކުރަން ފެށީ. އޭނާގެ އަބުރު ގެއްލޭ ފަދަ އެތައް ބަދުނާމެއް އަޅުވާ މީހުންގެ ހިތްތަކުގަ ނަފްރަތު އުފެއްދުމަށް މަސައްކަތް ކުރަން ފެށީ. ސަރުކާރުން ހިންގާ ޖަރީމާތަކުގެ އަޑު ގަދަވާ ކޮންމެ ފަހަރަކުމެ ކޯލިޝަން ސަރުކާރުގެ އަމަލުތައް ހުންނަނީ މިފަދަ ގޮތަކަށް. ސަރުކާރުގެ ކޮރަޕްޝަންގެ މައްސަލާގެ އަޑު ގަދަވާން ފަށާފިކަމަށް ވާނަމަ، ހަރުކަށި ފިކުރުގެ ވާހަކަތައް ދައްކަން ފަށާ ރައްޔިތުންގެ ވިސްނުން އެހެން ދިމާލަކަށް ބަދަލުކުރުމަށް މަސައްކަތް ފަށާ. އެމްޑީޕީ ސުޕަ މެޖޯރިޓީ މަޖިލީހުގަ ތިބެގެން ގާނޫނާ ޚިލާފަށް ކުރާ ކަންކަމުގެ ވާހަކަތައް ދައްކަން ފަށާފިނަމަ، އިދިކޮޅު މެމްބަރުންނަށް އަނިޔާކޮށް ތަޅުމުން ބޭރުކުރުމަށްފަހު މަޖިލީހުގެ ދޮރު ތަޅުލާ. އަދި ބާރުގެ ބޭނުންކޮށް، ބޭނުން ގޮތަކަށް ކަންކަން ނިންމުމަށްފަހު، ނުވެސް ވާކަމަށް ހެދިގެން ތިބެ މުޅި ވާހަކައިގެ މިސްރާބު އެހެން ދިމާލަކަށް ބަދަލުކޮށްލާ. ކޯލިޝަންގެ ޕާޓްނަރުންގެ ގޮތުގަ ތިބި އެހެން ޕާޓީތަކަށް ނިސްބަތްވާ ވަޒީރުންގެ ހިންގުންތެރިކަމެއް ނެތް ވާހަކަ ދައްކަން ފަށާ، އެމްޑީޕީގެ ބާރު އޮތްކަން ދައްކާލާ. ހަގީގީ މަޤްޞަދަކީ ޑިމޮކްރަސީގެ ފޭރާން ލައިގެން ތިބެ، އަމިއްލަ ބާރާ ނުފޫޒު ހިންގުން. އެހެން ނޫންކަމަށް ވާނަމަ، އެމްޑީޕީގެ ރައީސް މަގާމުގެ ބޭނުން ކުރައްވައިގެން، ކޮރަޕްޝަން ހިނގާފައިވާކަމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އެންގުމުން އެކަމަށް ފިޔަވަޅު އަޅާ، އޭނާޔަށް ހައްގު އަދަބު ދޭންވީ ނޫންތޯ؟ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވާ ގޭންގު ކުދިން ލައްވާ އިދިކޮޅު މެމްބަރުންނަށް ދިން ހަމަލާ ތަހުގީގުކޮށް، އެމީހުންނާ މެދު ފިޔަވަޅު އަޅަންވީ ނޫންތޯ؟ މިއީ ކޮރަޕްޝަން ހުއްޓުވާ ހެޔޮ ވެރިކަމެއް ކުރުމަށް އައި ސަރުކާރެއް ނޫން. ދައުލަތުގެ މާލިއްޔާ ބަހާ ހުސްކޮށްލަނީ ކޯލިޝަންގެ ޕާޓްނަރުންނަށްވެސް ހިއްސާ ދީގެން. ރައްޔިތުންގެ ލޯތަކަށް އޮޅުވާލުމަށް ބަހުގެ ހަމަލާތައް އެއްބަޔަކު އަނެއްބަޔަކަށް ދިނެއް ކަމަކު، ފަރުދާގެ ފުރަގަހުގަ އެމީހުންނަށް ފައިދާ ކުރާނެ ޑީލްތައް ހަދާ ނިންމާލާ. މުވައްޒަފަކަށް ދޭނެ ލާރިއެއް ނެތްނަމަވެސް، އަނބިކޮއްޔަ މަގާމުގަ ހުންނެވީތީ އަމިއްލަ އެއާޕޯޓް އިންޓަރނޭޝަނަލް ކުރުމުގެ މަސައްކަތް ހުއްޓުމެއްނެތި ކުރަމުން އެގެންދަނީ، ހަދާފައިވާ ޑީލްތަކުގެ ސަބަބުން ނޫންކަމަށް ނިންމަންވީތޯ؟ މުވައްޒަފުންނަށް އިހުސާންތެރި ނުވި މީހަކަށް ނުވަތަ ދިވެހި ރައްޔިތަކަށް އިހުސާންތެރިކަމެއް ނުދެއްކި ވިޔަފާރިވެރިޔަކަށް ސަރުކާރުގެ ތެރެއިން ބޭނުންވާ ހުރިހާ ކަމެއް ފުރިހަމައަށް ހާސިލްވަމުންދަނީ ކޯލިޝަންގެ ޕާޓްނަރަކަށް ވުމުން ނޫންތޯ؟ އެހެންކަމުން ރައްޔިތުން މިއަދު އެ ވާހަކަ ދައްކާނެ. އަވާމެންދުރު ދައްކަން މަސައްކަތް ކުރި ނަމަވެސް، ހަގީގަތް ހާމަޔަށް ފެންނަމުންދާއިރު، އެކަން ގަބޫލުނުކޮށް ހެއްލިގެންދާހާ ދިވެހިންގެ ވިސްނުން އަދި ކޮށްޓެއް ނޫން. އެއަށްވުރެ ދިވެހި ޒުވާނުން ހޭޖެހޭ. އެހެންކަމުން ރައްޔިތުންގެ އަޑުގަދަވާ ކޮންމެ ފަހަރަކު އެ އަޑު ކަނޑުވާލުމަށް އިދިކޮޅު ކޯލިޝަންގެ މެމްބަރުން ފުލުސް އޮފީހަށް ހާޒިރުކޮށް ބިރުދެއްކުމަށް މަސައްކަތް ކުރިޔަސް، މިއަދު ބުނަން އޮތީ އެންމެ ވާހަކައެއް. ވަޅުކައްޓަށް ފުޅި ދާންޏަކަށް ނުސިހޭނެޔޭ. ކޮރަޕްޝަންގެ މައްސަލަތައް ބަލަން ކެރޭނަމަ، އެންމެ ފުރަތަމަ އެމްއެމްޕީއާރްސީގެ މައްސަލަ މިނިވަންކަމާއެކު ބައްލަވާ. ނަޒާހަތްތެރި ފަނޑިޔާރުންނަށް އެކަން ކުރުމުގެ ފުރުސަތު ދެއްވާ. އެކަން ނުވާނެ ކަމަށް ވާނަމަ، މިޑްޓާމް އިލެކްޝަނަކަށް ވެސް ރައްޔިތުން ތިބީ ތައްޔާރުވެގެން. ކޮންމެ ފަހަރަކު މޮޅު ނަމެއްގަ ދޮގު ވައުދުނާމާއެއް ހިފައިގެން އައިސް ރައްޔިތުންނަށް އެ ވިއްކަން މަސައްކަތް ކުރިއެއްކަމަކު، އަބަދު އެ ގަންނާނެ ކަމަށް ގަބޫލުކުރުމަކީ ފަހަރުގަ ކުށްހީއަކަށް ވެސް ވެދާނެ.